평범한 장작구이 통닭처럼 보이는데 바삭하게 튀긴 치킨과는 또 다른 매력의 장작구이 통닭. 고소한 냄새는 물론 윤기 좌르르 흐르는 자태로 식객들 유혹하는데 뱃속의 숨은 비밀을 파헤쳐보기 위해 들어간 한식당. 맛있겠다. 노릇노릇 잘 익은 통닭 속 서서히 드러나는 닭의 정체. 도대체 뭔가요? 버섯탕 나는 것 같은데? 능이 향이 많이 난다고. 참나무 능이 장작구이. 장작구이 통닭과 능이 영양밥이 만난 환상의 조합. 입에 착 붙는 식감과 풍부한 버섯향. 능이를 다졌다고. 찰밥에서 우러나온 진한 버섯향의 비밀은 재료 과정에서부터 시작됩니다. 표구하고요, 능이버섯입니다. 표구하고 능이버섯 불린 물로 쌀을 불리고 있습니다. 그래서 향이. 버섯물이 쌀에 뵐 수 있게 이렇게 하고 있습니다. 염지한 싱싱한 닭 품에 능이, 표고버섯, 찹쌀, 마늘, 은행 아낌없이 꽉꽉 넣어 참나무 장작으로 속이 익을 때까지 오랜 시간 푹 구워주면 기름기는 쏙 빠지고 참나무 향과 버섯 향으로 달걀 겉과 속 모두 채운 영양 만점 참나무 능이 장작구이 완성입니다. 보양식이네요. 맞아요. 이걸 짬뽕 넣어서 먹어야죠. 제대로 드시네요. 짱이에요. 꼬마 식객의 입맛에도 취한 저격 선해. 성공. 발골. 이야. 최고 최고. 한번 맛보면 뜨거워도 멈출 수 없다는 능이 이거 장작구이. 시지. 청알이랑 이거 된장인데 닭고기가 들어간 된장인 것 같아요. 특제 소스로 고기를 더 맛있게. 닭고기 다져 넣은 된장 소스는 불맛 가득 담백한 통닭에 고소한 풍미까지 입혀주고 느끼하다면 상큼한 백김치로 마무리. 닭다리는 역시 뜯어야 제맛이겠죠? 너무 부드러워 입에 넣기가 무섭게 사르르 뼈만 쏙 이야. 빠지는 재미는 발골 더 역시 솜씨다. 발골의 민족답네요. 이거 막히네. 네, 인정합니다. 독특하게 이제 된장을 찍어 먹을 때는 참나무 향 같은 그 나무 향 같은 게 좀 깊이가 있는 것 같고 닭가슴살 같은 경우는 좀 단순할 수 있는 식감이 이제 청알 젓이랑 올려 먹었을 때 약간 톡톡 터지는 식감 때문에 좀 더 좀 재밌게 먹을 수 있었던